వెల్కమ్ టు మై ఛానల్ ఫ్రెండ్స్ ఈరోజు అయితే సొనాలికా బండి సెకండ్ హ్యాండ్లో పట్టుకోవడం జరిగింది. దీని గురించి ఫుల్ ఇన్ఫర్మేషన్ చెప్పే ముందు మన ఛానల్ గట్లా ఎవరైనా ఫస్ట్ టైం వచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ ఆల్ మీద ట్యాప్ చేయండి. ముందుగా దీని లొకేషన్ చూసుకున్నట్లయితే ఫ్రెండ్స్ వరంగల్ జిల్లా మెక్కొండ మండలం. అదేవిధంగా ఫ్రెండ్స్ ఈ బండి మోడల్ చూసుకున్నట్లయితే 2015 మోడల్. ఈ బండి వచ్చే లోపల అయితే 2015 మోడల్. అదేవిధంగా ఫ్రెండ్స్ ఈ బండి అని అదేవిధంగా మనకి ట్రక్ అయితే ఇస్తున్నారు. అదేవిధంగా వీటికైతే డిస్కులు కానీ అదేవిధంగా కల్టివేటర్లు కానీ మీ స్క్రీన్ మీద కనిపిస్తున్నాయి అవన్నీ అయితే 6 మొత్తం ట్రాక్టర్ అండ్ ట్రక్ కలుపుకొని 6 అయితే వస్తువులు అయితే ఇస్తున్నారు ఫ్రెండ్స్. అది కూడా 6,50,000 అయితే అమ్మ వేయబడుతుంది. ఆ 6 కలిపి అయితే మీకు కావాలంటే చెప్పాను కదా ఫ్రెండ్స్, డిస్క్రిప్షన్ నెంబర్ అయితే ఒకటి ఇచ్చాను, ఒకసారి అయితే కాల్ చేయండి. లేదు సార్ మాకు ఈ రెండు ట్రాక్టర్ అండ్ ట్రక్ కావాలంటే 4,00,000 రూపాయలు అయితే చెప్తున్నారు ఫ్రెండ్స్. ఈ రెండు వచ్చే లోపల అయితే ఈ రెండు అవైలబుల్గా ఉంది, లేదంటే 6 కూడా అయితే అవైలబుల్గా ఉంది. నా సజెషన్ ఏంటంటే ఫ్రెండ్స్, మీరు తీసుకునేటప్పుడు అయితే 6 తీసుకుంటాకైతే ట్రై చేయండి. ఎందుకంటే ఫ్రెండ్స్ 2 lakhsలోనే మనకి ఇంకా కనమయ్య వస్తువులు కూడా వచ్చేస్తున్నాయి కాబట్టి మీరు అయితే ఒకసారి ఆలోచించి అయితే తీసుకోండి. ట్రక్ అయితే ఫ్రెండ్స్ సూపర్గా ఉంది, ఎందుకంటే ఇది కొత్త ట్రక్, అంటే కొత్తగానే ఉంది. ట్రక్ వచ్చే లోపల అయితే వీళ్ళు తీసుకుని అయితే 5 months అలాగైంది ఫ్రెండ్స్. ఇదైతే ఎక్కువగా అయితే వాడిన ట్రక్ కూడా అయితే కాదు. మొత్తం హైడ్రాలిక్ కానీ అన్నీ అయితే వర్కింగ్ కండిషన్లో ఉన్నాయి ఫ్రెండ్స్. మీరైతే ఒకసారి మెకానిక్ని అయితే తీసుకెళ్ళి అయితే మొత్తం ఒకసారి అయితే చూపించుకుని అయితే తీసుకురండి. అదేవిధంగా ఫ్రెండ్స్ బండి మోడల్ చెప్పాను కదా, 2015 మోడల్ ఈ బండి వచ్చే లోపల అయితే ఈ ట్రక్ అని ఇంజిన్ అయితే 4,00,000 చెప్తున్నారు ఫ్రెండ్స్. ఓవరాల్గా సెట్ మొత్తం కలిపినట్లయితే 6,00,000 దాకా అయితే 6,50,000 దాకా అయితే చెప్తున్నారు. మీరైతే ఒకసారి అయితే గమనించి కొనుక్కోగలరు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.